আমরার যুবক ভাই অকলর লাগি একটা খুশির সংবাদ, যেগুলো বেকার আরি, যুবকর মধ্যে বেকার যুবক ভাইয়াইন্তর লাগিয়া এই খুশির সংবাদ। খুশির সংবাদটা কওয়ার আগে আমি বিস্তারিত একটু কইয়ার যে আমরা এখন দেখা যায় অনেক সময় আমরা রুজি রোজগারর লাগিয়া অনেক অসুবিধার মধ্যে আছি। অনেক ভাইর ইখান থাকি বেঙ্গলোর যাইতে লাগে, চেন্নাই যাইতে লাগে, বিভিন্ন জাগাত যাইতে লাগে, আইজল, মিজোরাম, বিভিন্ন দেশো গিয়া বহুত কষ্ট করতে লাগে রুজি করার লাগিয়া। কিন্তু অনেক সময় দেখা যায় বাড়িঘর ছাড়িয়া রুজির উদ্দেশ্যে যারা বিদেশ গেছইন, গিয়ালে অনেক দুর্ঘটনার শিকার অইযাইন। খুব কষ্ট লাগে দেখার পরে, অনেক আক্ষেপ লাগে যে টেকা পয়সা রুজি করার লাগি, পরিবার চালাইবার লাগি আপনারা দেশ ত্যাগ করিয়া বিদেশ যাইন। অনেকে সৌদি আরবও যাইন, দুবাইত যাইন, কুয়েত যাইন, অন্য বিভিন্ন দেশো যাইন রুজি করার লাগিয়া। আর অনেক ভাই আছইন দেশো, যেন মানে আমরা কোনো সময় মানে শুনতে পাই, মানে কে বা কারা, ইটা তো আর প্রকাশ্য কওয়া যাইতো না। শুনতে পাই যেন রুজি রোজগার কোনো রাস্তা পাইয়ার না, এরলাগি তো দুই নম্বরি করিয়ার, এনে অতা করি অতা করের, ওরকম একটা মাত আয়। তো আপনাইন্তরে বিশেষ করি কইয়ার, রুজি করার, যদি আপনে হালাল তরিকায় রুজি করতা চাইন, তে রুজি করার লাইন আছে। কিন্তু আমরা কিতা করি, ই রাস্তা বায় ঘুরি না, ই লাইনেদি আটি না, যার কারণে আমরা হারাম রাস্তা অবলম্বন করি। হারাম রাস্তা টোটালি কোনো ফায়দা নাই, কোনো শান্তি নাই, সুখ নাই। আপনাইন্তরে অনুরোধ করমু যে হারাম রাস্তা ছাড়ি আপনারা হালাল রাস্তায় রুজি তালাশ করইন। হালাল রাস্তায় যদি আপনে তুলা রুজি করইন, তে আপনে এই রুজি থাকিয়া বেশি বরকত পাইবা, শান্তিতে ঘরো ঘুমাইবা, শান্তিতে খাইবা, আপনার বিশেষ ফায়দা অইবো। তো আমি মূল মাতো যাই গিয়া যে সুখবর যেটা কইছিলাম আমার যুবক ভাইয়াইন্তর লাগিয়া, সুখবরটা অইলো বাল্ব। আমরা যেন এই সিএফএল বাল্ব আর অনেক ধরনের বাল্ব আছে, যে বাল্বগুলা আমরা সাধারণত দোকান থাকি কিনি। আমরার শিলচর, আমরার এক ভাইয়ে, নিশ্চয় আপনারা আমার ব্যাকগ্রাউন্ডো দোকান ইটা দেখতরা, শিলচর এক ভাইয়ে অউ দোকান ওটা করছইন তাইন। ইখানো অইলো আপনার বাল্ব একটা তৈরি করতে যত জাত ম্যাটেরিয়ালস লাগে, সব কিছু তান ইখানো পাওয়া যায়। আর একটা বাল্ব তৈরি করতে, মানে তৈরি করা শিখতে লাগে 5 মিনিট, আর শিখার পরে একটা বাল্ব তৈরি করতে লাগে 2 মিনিট। আর এই বাল্বগুলা আপনে 1 বছরর গ্যারান্টি দিয়াও বেচতা পারবা, ই ধরনরও ম্যাটেরিয়ালস আছে। আর পরে আপনে ওয়ারেন্টি দিয়াও বেচার মতো আছে, আর ওয়ারেন্টি ছাড়াও বেচার মতো আছে। তো আপনে যে ধরনের পার্টসগুলা কিনবা, যে দামি পার্টস যদি কিনইন, তে আপনে আর এইটার উপরে আপনে ইয়ে দিতা পারবা, মানে ওয়ারেন্টি গ্যারান্টি দিতা পারবা। আর ইটা থাকি আপনে কতটুকু লাভবান অইবা, ইটা মানে যদি বিজনেস স্টার্ট করইন, তে আপনে বুঝবা। বিজনেস আপনারা স্টার্ট করইন। আমার ব্যক্তিগতভাবে বিজনেসটা খুব বেশি পছন্দ অইছে। আপনারা নিশ্চয় ভিডিওর মাধ্যমে দেখতে পাইবা, মাত্র 2 মিনিট থাকি 3 মিনিট সময় লাগে একটা বাল্ব তৈরি করতে। আর যে বাল্বগুলা আমরা প্রায় সময় দোকান থাকি কিনি 600, 500, 550, 400, 450, ই জাগাত মানে আপনে বাল্ব তৈরি করিয়া, আপনে বা একটা bulb warranty guarantee দিয়া বেচতা পারবা 250, 300 টেকায়। আমরা যে বাল্বটা কিনি 600 টেকা দিয়া, অউ বাল্বর যে ফাংশন থাকবো, সেম আপনে যে, আপনার তৈরি করা বাল্বর সেম ফাংশন থাকবো। আর বিশেষ আকর্ষণ অইলো ইটাত, মানে ইটা করার লাগিয়া উৎসাহিত আমি অইছি বা আমি আপনাদের উৎসাহিত করতাম চাইয়ার অতার লাগিয়া যে ই যে বিজনেস যেটা, ই বিজনেসটা করতে সময় মাত্র 10,000 টেকা লাগে। যদি কারোর কাছে 10,000 থাকে না, যদি তাইন ইচ্ছা করইন যে না, আমি 5,000 টেকা থাকি বিজনেসটা শুরু করতাম, তাইলে আপনে 5,000 টেকা দিয়া বিজনেসটা শুরু করতা পারবা। আর যদি আপনে চাইন 20,000 দিয়া করতা, 20,000 দিয়া করতা পারবা, কিন্তু বিজনেসটা শুরু করতে সময় মাত্র 10,000 টেকা দিয়া শুরু করতা পারবা। 10,000 টেকা দিয়া আপনে লাভবান অইতা পারবা। এক সময় অইলে অইবো আপনে অউ বিজনেসটা 10 লাখ টেকার বিজনেসও নিতা পারবা, 20 লাখ টেকার বিজনেসও নিতা পারবা। এমন একটা বিজনেস, মানে বেকারত্ব দূর করার লাগি আমার মনো অয় আর কি, যে ই ধরনের একটা মানে সুবিধা। এরপরে দেখইন আপনে ছায়ার নিচে বইয়া পুরা দিন যদি আপনে ছায়ার নিচে বইয়া খালি বাল্ব মানে বানাইতে থাকেন, পরে যদি মনো করইন বিকাল টাইমে যদি আপনে ওটারে লইয়া বাজারো গিয়া ডিস্ট্রিবিউট করইন বা মানে অউ দোকানে দোকানে যদি দেখাইয়া আইন, বুলে আপনার কুন ধরনের বাল্ব লাগে, তে দেখবা আপনার মানে অসংখ্য কাস্টমার আইবা আপনার কাছ থাকি বাল্ব ক্রয় করার লাগিয়া, একদম সহজ পদ্ধতিতে। আর ই যে দোকান যেটা দেখরা, নিশ্চয় আপনারা মানে দোকানর নাম সব কিছু দেখরা সাইনবোর্ডর মাধ্যমে। আপনারা যদি শিলচর, মানে এই দোকানটা অইলো শিলচর, আর নিচে দেওয়া আছে অউ দোকানর মালিকর নম্বর। এই নম্বরে যোগাযোগ করিয়া আপনারা তান কাছে বিস্তারিত জানতা পারবা। এরপরে মালিকে আরেকটা জিনিস কইছইন, যে জাগাত মনো করইন 2,400 টেকা যাইবো, যে সামান কিনতে, যদি কেউ বরাক কণ্ঠর নাম কইন যে আমি বরাক কণ্ঠর ভিডিও থাকি দেখিয়া আইছি, তাইলে তান লাগি আরও স্পেশাল অফার থাকছে, তানে আরও 400 টেকা তানে মানে কনসিডার করা অইবো, মাইনাস করা অইবো, যে মানে 2400 টেকার মাল তাইন 2000 টেকায় পাইবা। ইটা অইলো আমরার বরাক কণ্ঠর ফ্যামিলি যারা, ভিউয়ার্স যারা, তান তানর লাগি অফার অইছে। আমি কইয়ার বেকার ভাইয়াইন্তরে, যুবক অকলরে কইয়ার, যারা আজকে রাজনীতিবিদ, পলিটিক্যাল লিডার অকলর পিছনে ঘুরিতরা আপনারা, যারা অযথা সময় নষ্ট কররা, বিভিন্ন জাগাত গিয়া সময়রে ফালতু নষ্ট কররা, রুজি করার লাগিয়া, ফিউচার বানাইবার লাগিয়া, ইটা ফিউচার বনতো নায়। আপনার ফিউচার আপনে বানাইতে লাগবো, কুনু পলিটিক্যাল লিডারে আপনার ফিউচার বানাই দিতো নায়। আপনারা এইসব জিনিস থাকিয়া বিরত থাকইন, নিজে নিজে একটা প্ল্যাটফর্ম গড়ইন, একটা স্টেশন গড়ইন, নিজে নিজে খাড়া অইন। আর নিজে নিজে খাড়া অওয়ার লাগিয়া এই ধরনের আমি একটা হয়তো বিজনেস, এই ধরনের আরও ছোটো ছোটো অনেক বিজনেস আপনারা দেখতে পাইবা। আর যদি মানে আপনারা যোগাযোগ করতা চাইন, আমরার লগে যোগাযোগ করতা পারবা। আমরার নম্বর যার যার কাছে আছে, আমরা আপনাইন্তরে সহযোগিতা করতাম পারমু। আর ডাইরেক্টলি যোগাযোগ করতা পারবা। আপনারা তাড়াতাড়ি, খুব তাড়াতাড়ি বিজনেসটা শুরু করইন, খুব তাড়াতাড়ি লাভবান অইযিবা। ইটা আমার বিশ্বাস। একদম সহজ, কম পয়সার, মানে কম পুঞ্জির বিজনেস। আপনারা দেরি না করিয়া আইজও যোগাযোগ করইন নিচে দেওয়া নম্বরে। ধন্যবাদ। কালারিং বাল্ব একটা বানাইতেছি। এটা হলো কালার বাল্বের কমপ্লিট র মেটেরিয়াল। ওইরকম একটা বিটুইন ক্যাপ থাকবো, ক্যাপটা এখানে ঢুকাইয়া একটা পাঞ্চিং মেশিন থাকে, ওই পাঞ্চিং মেশিনের ভিতরে ঢুকাইতে লাগে, ঢুকাইয়া একটা প্রেসিং দিতে লাগে। প্রেসিংটা এখানে ফিটিং নাই লাগে আমি এখানে করি। এটা এখানে ফিটিং হয়ে গেছে। এরপরে এইরকম একটা টিকরি পাওয়া যায়, টিকরিটা ঢুকাই দিলে এদিকে, ঢুকাইয়া মেশিনের লগে একটা ডাই রাখবো, ডাইর সঙ্গে মিলাইয়া একটু জোরে একটা প্রেস মারতে লাগে। এটা ফিটিং হয়ে গেছে। এরপরে একটা হিটসিঙ্ক পেস্ট থাকে, ওই হিটসিঙ্ক পেস্টটা এখানে লাগানো হবে। এটা heat sink paste মলমের মধ্যে। এটা হিটটা অ্যাবজর্ব করে, heat sink paste করে। কাটা। তারে দুইটা পয়েন্টও ঝালাই করে দিতে হয়ে গেল।